హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి ముందుగా. సో ఇప్పుడు మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. ప్లస్ ఐకాన్ మీడియా. సో ఫోటోస్ మీ ఫోటోస్ కావచ్చు, లేదా హీరోయిన్ ఫోటోస్ ఏవైనా ఫోటోస్. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటోని యాడ్ చేసుకోవాలి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి మొత్తానికి లాస్ట్ వచ్చేసేయండి. లాస్ట్‌లో ఒక ఫోటో ఉంటది. ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 29 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని యాడ్ చేసుకుందాం. సో కాపీ చేసుకోండి. సో ముందు కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా, ఇక్కడ 1 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. ఇక్కడ 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇవ్వండి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ఉంటది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్. సో ఇది చివరి వరకు సేమ్ ఉంటది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో నేను స్కిప్ చేస్తూ చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. ఈజీగా కంప్లీట్ అయ్యే వరకు సేమ్ ఇదే ప్రాసెస్ ఉంటది. సో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇక్కడ లాస్ట్ ఈ 2 ఫోటోస్ యాడ్ చేసుకుంటే సో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో 27 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ థర్డ్ ఫోటో ఈ ఫోటోది దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఆ ఎఫెక్ట్ యాడ్ చేసుకున్న తర్వాత మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటది. ఇప్పుడు కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ఉంటది. ఇప్పుడు ఈ ఫోటో యాడ్ చేసి 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఈజీ ప్రాసెస్ ఉంటది. కానీ కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోకి ఇలాగే యాడ్ చేసుకోండి. సో బీజీఎం మాత్రం సూపర్ ఉన్నది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన చిన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మనం 10K సబ్స్క్రైబర్‌కి కొంచెం దగ్గరలో ఉన్నాం. సో కొత్త వాళ్ళు చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. కంప్లీట్ అయిపోతుంది 10K. సో మళ్ళీ
10K అయిపోతే మళ్ళీ నెక్స్ట్ లెవెల్‌లో వీడియోస్ వస్తుంటాయి. సో, ఎక్సలెంట్ అంటే ఎక్సలెంట్ వీడియోస్ చేస్తా మీకోసం. తప్పకుండా మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఫ్రెండ్స్ ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి లాస్ట్ వరకు కంప్లీట్‌గా. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ లాస్ట్ ఇక్కడ 28 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.